กับข้าวแลงนี้ก็สิเป็นเมนูง่ายๆ นั่นก็คือเมนูกะหล่ำปีทอดน้ำปลา แล้วก็ยำไข่เยี่ยวม้าที่ไข่บ่ได้หมักกับเยี่ยวม้า ส่วนข้าวมื้อนี้ก็สิกินเป็นข้าวต้มกุ้ย ก็สิเป็นข้าวต้มต้มใส่น้ำธรรมดานี่แหละครับ แบบจืดๆ เลย เทคนิคของเมนูนี้ก็คือต้องบีบน้ำปลาใส่ขอบกระทะให้มันไหม้ๆ จักหน่อย หลังจากนั้นก็ผัดไปเลยครับ ส่วนกะหล่ำเนี่ยก็อย่าให้สุกหลาย ให้มันมีความกรุบๆ อยู่จักหน่อย เมนูที่สองก็สิมาเฮ็ดยำไข่เยี่ยวม้า น้ำยำก็สิใส่น้ำปลา น้ำตาล ผงนัว ส่ำนี้น้ำยำของเฮาก็เรียบร้อยแล้วครับ น้ำยำบ่ว่าสิเป็นไข่เค็มหรือว่าไข่เยี่ยวม้าก็เฮ็ดคือกันนี่แหละ ปอกไข่เสร็จก็สิเอาหัวหอมกับพริกที่เฮาหั่นไว้ลงไป แล้วก็ตามด้วยน้ำยำของเฮาเลย เฮ็ดจนว่าแล้วทุกอย่าง บัดใดแท้ลืมใส่บักนาว ก็เลยได้มารื้อหาในตู้เย็น พอดีเลยเหลืออยู่หน่วยหนึ่ง บ่เป็นหยัง เฮาก็สิปาดแบบนี้แหละ แล้วก็บีบตบท้ายลงไปเลย ส่ำนี้เฮาก็สิได้ยำไข่เยี่ยวม้าไว้กินกับข้าวต้มแล้ว เฮ็ดเสร็จแล้วจั่งใดก็ขอเคลียร์สถานที่ก่อนจักหน่อย ส่วนข้าวต้มก็สิใส่ข้าวเจ้ากับข้าวเหนียวผสมกัน ในอัตรา 1 ส่วน 4 ข้าวเจ้า 4 ข้าวเหนียว 1 ทุกอย่างเรียบร้อย ได้เวลาตักเสิร์ฟ การกินมื้อนี้ก็สิใช้เป็นตะเกียบ บ่ได้เป็นเจ๊กหรือว่าเป็นคนจีนหยังดอกครับ แต่มีความรู้สึกว่าใช้ตะเกียบกินมันสิได้ฟีลลิ่งหลายกว่า หรือว่ากินข้าวแซ่บขึ้นนั่นล่ะ เอ๊ะ หรือว่าเฮาเบิ่งหนังจีนลายตั้งหลายโพดวะ แต่ก็ซ่างหัวมันเถาะครับ อยากกินแบบใดก็เฮ็ดแบบนั้นล่ะ ไปละครับ ขอโตไปกินข้าวก่อน